చికెన్ నూడిల్స్. ఇవేమో చికెన్ నూడిల్స్ తెచ్చాను. ఇవి చూసారా, ప్రపంచంలోనే అత్యంత మంటగల పిలి బూజీ అనే పచ్చిమిరపకాయలు ఆఫ్రికా ఖండంలో మాత్రమే ఒక 3 వేసాను. ఇందులో ఒక స్టార్ వేసాను, ఇక మిరియాలు వేసాను, ఒక లవంగ మొగ్గ వేసాను, మళ్ళీ యాలక్కాయలు వేసాను, యాలక్కాయలు టమాటాలు ఇవన్నీ కలిపి ముద్ద చేస్తాను. టమాటో సాస్ వేయను, ఇలాగే ఇంట్లో తయారు చేసుకున్నాను. ఇది రుబ్బిలా చేసుకున్నాను ముద్ద కింద. ఇది క్యారెట్, క్యాప్సికమ్, వెల్లుల్లి, అల్లం కోసి పెట్టుకున్నాను. ఇక్కడ చూసారు, ఇది ఉల్లిపాయ, ఇది కూడా కోస్తాను. ఇవి పచ్చిమిరపకాయల గింజలు తీసి పెట్టుకున్నాను, ఇవి కూడా కోసి వేస్తాను. ఇది కరివేపాకు, ఇది కూడా ఆకరణ వేస్తాను. ఎలా చూపించాను కదా, ఇదేమో సోయా సాస్ గాస్ చేశాను. వేడి చైనా చికెన్ ఇలా ఉడకబెడుతున్నాను. చూసారు, చికెన్ ఉడకబెట్టానని చెప్పాను కదా, తీస్తున్నాను. ఉడికిపోయింది, ఇలా ఉడికిపోయింది మొత్తం ఇదంతా. దీన్ని ఏం చేస్తానంటే ఇప్పుడు బోన్లెస్ చేస్తాను. చూసారా, ఈ విధంగా నేను బోన్లెస్ చేసుకున్నాను. ఇదంతా బోన్లెస్ ఉడకబెట్టి గుడుసులన్నీ కూడా ఈ విధంగా పక్క తీసి పొలిసేసాను మొత్తం. ఇది బోన్లెస్ అనమాట. ఇదేమో నూడిల్స్ ఉడకబెట్టి చల్లార్చి. ఇక మొదలెడదామా వంట. ఇవి చూసారు, ఇదంతా కూడా చికెన్ ఉడకబెట్టిన నీళ్లు. ఇవి నేను సూప్ కింద చేసి చూపిస్తాను వేరే వీడియోలో. దీన్ని ఎలా నిల్వ చేస్తానో అది కూడా చూపిస్తాను మీకు. చల్లారిన తర్వాత ఓ దాంట్లో తీసి డీప్ ఫ్రిడ్జ్ లో పెట్టేస్తాను. చూసారా, క్యాబేజీ కోసేసాను, ఉల్లిపాయలు చూసారు ఎలా కోసాను పెద్దగా. ఇవి పచ్చిమిరపకాయలు కోసుకున్నాను, గింజలు తీసేసి లాస్ట్ లో వేసుకుంటాను. ఇవి కరివేపాకు, ఇవి కూడా ఆకరణ వేస్తాను. ఇందాక చూపించాను, చికెన్ బోన్లెస్ చేశాను. ఇది రుబ్బుకున్నది. ఇవి 5 నూడిల్స్. నెయ్యి ఒక టేబుల్ స్పూన్ వేస్తాను. ఇందులో రుబ్బుకున్న టమాటా పేస్ట్, మసాలాలు వేసేస్తున్నాను, ఎందుకంటే ఇవి వేగాలి. శుభ్రంగా ఊడ్చేసాను. దీన్ని హిమాలయన్ పింక్ సాల్ట్ అంటారు. ఇప్పుడే వేసేస్తాను. సరిపడ ఉప్పు. చూసారా, ఇది బాగా వేగిపోయింది. పక్కన బాయిల్ చేసి పెట్టుకున్న, ఉడకబెట్టి పెట్టుకున్న బోన్లెస్ చికెన్ ఉంది చూసారా, అది వేపాలి ఇందులో. చూసారా, చికెన్ బాగా వేగిపోయింది. దీన్ని కూడా అలా పక్కన తీసుకుని 2 గుడ్లు ఇలా కొట్టి నిల్వలో చూసారు, గుడ్డు కూడా బాగా వేగిపోయింది. సరే, ఎలా వేగిందో దీన్ని కూడా అలాగా పక్కన తీసుకోవాలి. ఇప్పుడు చివరిగా 1 టేబుల్ స్పూన్, ముందు 2 వేసాను, ఇప్పుడు 1 వేస్తున్నాను. అది ఆఖరు, మొత్తం 3 టేబుల్ స్పూన్లు నెయ్యి. ఇప్పుడు అల్లం వెల్లుల్లి ముక్కలు, క్యారెట్ ఇవన్నీ వేసుకోవాలి. ఇవి కూడా వేసుకోవాలి. నూనెలో ఒక 2 నిమిషాలు వేగనివ్వాలి. నూనె మాట్లాడినా ఈ నెయ్యిలో. చూసారా, బాగా వేగిపోయి రోస్ట్ అయింది. ఇవి కూడా వేసేసి ముందు వేపుకున్నాం చూసారు, ఇవన్నీ కూడా కలిపి లేదు. ఇప్పుడేమో సోయా సాస్ కరివేపాకు చూసారా, అయిపోయింది. సోయా సాస్ వేసాను. తీసుకుని పచ్చిమిరపకాయ ముక్కలు పిలి బూజీ అంటారు ఆఫ్రికా ఖండంలో, సంజానియా తీసుకోవడం కట్టేస్తాను. దీంట్లో తినే ముందు నిమ్మకాయ పిండితాను. నేను వెనిగర్ వేయలేదు, గమనించాను మీరు. ఇదిగో చూసారు, తయారైపోయింది. ఇప్పుడు తిని చూపిస్తాను మీకు.
తంజానియా దేశం నుంచి దరేసలాం నగరం నుంచి బర్రీ బ్లాగ్స్ ఆన్ లైఫ్ ఛానల్కి అందరికీ స్వాగతం. చూసారు కదా, ఈరోజు చికెన్ నూడిల్స్ విత్ ఎగ్ తయారు చేశాను. మీ అందరూ ఎదురుగుండా తిని చూపిస్తాను. నిమ్మకాయ నేను వెనిగర్ వేయలేదు, అందుకని చెప్పి నిమ్మకాయ పిండుకుంటున్నాను. ఇది డార్క్ సోయా సాస్ వేసాను. ఇది మేడ్ ఇన్ చైనా, ఒరిజినల్ అన్నమాట. అద్భుతంగా ఉంది. చికెన్ ఉడకబెట్టి ఎగ్, 2 ఎగ్గులు, 2 కోడిగుడ్లు, మనం ఇంట్లో చేసుకుంటాం కాబట్టి నేను తక్కువగా నూడిల్స్ వేసి ఎక్కువగా కూరగాయలు అంటే ఇవి క్యాప్సికమ్, క్యారెట్, ఇవి చూసారా, ఉల్లిపాయ ఇవి కరివేపాకు. హోటల్స్లోకి వెళ్ళి తింటాం, అక్కడ ఇలా కరివేపాకు వేస్తారా? వేయరు. మనం ఇంట్లో వేసుకోవచ్చు. చికెన్ నూడిల్స్ 2 గుడ్లు కూడా వేసాను. హోటల్లో వేస్తారు వేరు, రెస్టారెంట్లో వేస్తారు వేరు. ఒకవేళ వేసినా కూడా ఎక్స్ట్రా అడుగుతారు డబ్బులు. చాలా రుచిగా ఉంది. మీరు గమనించారు లేదా, కారం, పసుపు, ధనియాల పొడి ఇవేం వేయలేదు, వేయకూడదు. చామిన్లో ఒరిజినల్ రుచి పోతుంది అన్నమాట, అందుకని వేయలేదు. చూసారు, నేను 2020 నుంచి దరేసలాం నగరంలో ఆఫ్రికా ఖండంలోని తంజానియా దేశంలో బ్యాచులర్గా ఉంటూ ఉద్యోగం చేసి వచ్చి సాయంత్రం డిన్నర్ అన్నమాట. ఇది స్పెషల్ డిన్నర్. ఎంత ఆరోగ్యం, ఎంత రుచికరం. మనకు నచ్చిన విధంగా చేసుకోవాలి, కానీ ఒరిజినల్ డిష్ టేస్ట్ ఉండదు. చూసారా, చికెన్ నూడిల్స్ లేదా నార్త్ ఇండియన్ సైడ్ కానీ మన ఢిల్లీ, ఉత్తర భారతదేశంలో సైడ్ కానీ దీన్ని ఏమంటారంటే చికెన్ చౌమిన్ అంటారు. చికెన్ ఎగ్ చౌమిన్. క్యాబేజ్ కూడా వేసాను. అద్భుతమైన రుచి. ఇంకో విషయం మీరు గమనించడం లేదు, నేను ముందుగా టమాటా మసాలాలు వేపాను, అంతేగాని టమాటా సాస్ వేయలేదు. రెడీమేడ్. దానివల్ల ఈ రుచి వస్తుంది. అందులోకి నూనెలో వేపాను ఉడకపెట్టి చికెన్, దానివల్ల రుచి వస్తుంది. గుడ్డు కూడా ముందు వేపాను. అదనమాట ఇందులో ఉన్న సీక్రెట్, రహస్యం. చాలామంది నూడిల్స్ తినాలంటే ఇంట్లో చేసుకోరు, బయట వాళ్ళు అజినోమోటో అనే ఎంఎస్జీ అంటారు దాన్ని వేస్తారు. అది చాలా ప్రమాదం ఆరోగ్యానికి. వెనిగర్ వేస్తారు, అది కూడా ఎముకల్ని మెత్తపరిచేస్తుంది. అందుకే నేను నిమ్మకాయ పిండుకున్నాను, వెనిగర్ వేయలేదు. ఉప్పు కూడా చూసాను నేను, హిమాలయన్ రాక్ సాల్ట్ అని ఇంత రాయల కింద ఉంటుంది, అది వేసాను. కల్లుప్పు ఉంటే కల్లుప్పు వేసుకోవచ్చు. నెయ్యితో చేశాను.
నూడిల్స్ నెయ్యితోటి. ఏ 5 స్టార్ హోటల్లో అన్నా, ఏ రెస్టారెంట్లో అన్నా మీరు ఇలా నెయ్యితోటి చికెన్ ఎగ్ నూడిల్స్ చూసారా? 3 టేబుల్ స్పూన్లు వేసాను. మొత్తం నెయ్యి అంతా ఒకసారి వేయకుండా ఒక స్పూను ఒక స్పూను ఒక స్పూన్. మొత్తం కలిపితే 3 స్పూన్లు నెయ్యి. ఎంత రుచిగా ఉందంటే నేను ఎన్ఆర్ఐగా ఉంటూ పొద్దున్నీ సాయంత్రం వరకు ఉద్యోగం చేసుకుని వచ్చి ఇంట్లో వంట చేసుకుని నా యూట్యూబ్ ఛానల్ బర్రీ బ్లాగ్స్ ఆన్ లైఫ్ ద్వారా మీ అందరి ద్వారా ఈ రుచిని పంచుకోండి. ఎందుకు ఇంట్లోనే చేసుకోండి, బయటకు వెళ్ళి తినొద్దు అని చెప్పడం దీని ఉద్దేశం. కొంచెం ప్లానింగ్ ఉంటే నేను పొద్దున్నే అనుకుంటాను, ఈరోజు సాయంత్రం ఇది చేసుకుందాం, సరుకులన్నీ చూసుకుంటాను ఉన్నాయో లేదో, అంతే. వచ్చేయడం, చేసుకోవడం, స్నానం చేసి మళ్ళీ వండిన తర్వాత స్నానం చేసి మీ ముందుకు వచ్చి తిని చెప్తాను. అలా ఉల్లిపాయ కూడా చూసారు, వెడల్పుగా కోసాను. ఇది నవ్వుతుంటూ ఉంటుంది, మరి దోరగా వేగి సౌండ్ చూసి ఎలా వస్తుందా? ఊరికే హాఫ్ బాయిల్ అవుతాయి క్యారెట్ కానీ భలే ఉంటుంది. వెరైటీగా రోజు వారానికి ఇలాగ నేను నూడిల్స్ చేసుకున్నాను. ఎగ్ నూడిల్స్ కానీ, చికెన్ నూడిల్స్ కానీ, లేకపోతే రొయ్య నూడిల్స్ కానీ. రొయ్య నూడిల్స్ కూడా నేను వీడియో పెట్టాను, దయచేసి అందరూ చూడండి. ఇక్కడ ఆఫ్రికా ఖండంలో పిలి బూజీ అంటారు. ఒక పచ్చిమిరకాయ 3 పచ్చిమిరకాయలను గింజ తీయకుండా టమాటాలో వేసి రుబ్బేసాను. అదే ఇంకా స్పైసీ, ఇంకేముండదు స్పైసీ. మంచి కొంచెం మిరియాలు కూడా వేసాను, ఇంకంతే. ఆ మసాలాలను ముందుగా నేను నూనెలో వేపాను, టమాటాతో కలిపి ముద్ద చేసుకున్నాను. బాగా వేయాలి. వేగిన తర్వాత ఆ మసాలాలు ఎంత వేగితే మీకు అంత రుచి. తిన్నప్పుడు తెలుస్తుంది అన్నమాట. మిరియాలు ఒక 2-3 లవంగ మొగ్గలు వేసాను, 2 యాలక్కాయలు వేసాను, చిన్న స్టార్ పువ్వు రెక్కేసాను. సోయా సాస్ కూడా నేను లైట్ సోయా సాసు, డార్క్ సోయా సాస్, అంటే చిక్కటి సోయా సాసు, పలచడి సోయా సాసు అని 2 రకాలు. నేను వేసింది డార్క్ సోయా సాస్ అన్నమాట. భలే ఉంటుంది దాని ఫ్లేవర్ కానీ, రుచి కానీ, వాసన కానీ, అరోమా కానీ. అందులోకి నేను ఇక్కడ ఒరిజినల్ చైనీస్ స్టోర్ ఉంటుంది కదా, సూపర్ బజార్, అది ఉంటుంది మా ఆఫీస్ దగ్గర. అక్కడికి వెళ్ళి తీసుకున్నాను వాడి డార్క్ సోయా సాస్. $5 పెట్టుకున్నాను ఆ సోయా సాస్. 650 ml. మనం బయట రెస్టారెంట్లో తింటే ఏవేవో వేసేస్తారు సాస్, ఒరిజినల్ కాదు, ఏదో అలా వేసామన్న పేరు. మరి మనం ఇంటి దగ్గర చేసుకున్నప్పుడు అయితే
అన్నీ చూసుకుని మంచివి వేసుకుంటాం. షుగర్గా ఒక స్పూన్ ఎగ్తో ఎగ్ వచ్చింది, ఎగ్ తిని ఇదేమో ఎగ్, ఇదేమో చికెన్. చూద్దాం లోపలికి వెళ్తే పడిపోతే చూద్దాం. కరివేపాకు, ఇంతటితో ఈ వీడియో ముగిస్తున్నాను. మీరందరూ కూడా ఇలాగే ఆరోగ్యంగా ఇంట్లో చేసుకుని తినాలని కోరుకుంటున్నాను. ఆకలిగా NRIs అందరూ కూడా ఇంట్లోనే తినడానికి ఎక్కువ ప్రిఫర్ చేయాల్సిందిగా కోరుకుంటూ, తంజానియా, ఆఫ్రికా ఖండంలోని తంజానియా దేశం నుంచి దరేసలాం అనే మహానగరం నుంచి బర్రే బ్లాగ్స్ ఆన్ లైఫ్ ఛానల్ ద్వారా మీ అందరికీ నా నమస్కారం, సెలవు.